วัสดีครับ พี่น้องป้องปายสุขุสุคนครับผม ครับ มื้อนี้ก็บ่มีหยังหลายนะครับเนาะ ก็สั่งของมาจากลาซาด้าครับ เดี๋ยวสิมาแกะพร้อมกันครับผม สั่งมาในราคา ได้ส่วนลดครับผม ได้ส่วนลด ไอ้ลาซาด้าเพิ่นได้ส่วนลดไอ้ช่วงวันที่ 27 28 29 นะครับเนาะ ได้ส่วนลดพิเศษครับผม ในราคา 13,207 บาทครับ จากราคา 14,999 บาทนะครับ ก็ได้ส่วนลดมากอะ เหลืออยู่ 13,207 บาทครับผมเนาะ ตัวนี้ จากร้านอื่นนี่เพิ่น บางร้านเพิ่นก็ตกอยู่ประมาณ 16,900 ก็มีครับ ตัวนี้ 16,900 16,000 ขึ้นนะ หลายๆ ร้านที่เห็นเนาะครับ ร้านนี้แหละถืกสุดละครับผม ของมาถึงตั้งแต่ตอนบ่ายแล้วครับ มื้อนี้วันที่ 29 เนาะ มื้อนี้วันที่ 29 29 มีนา 2564 เนาะครับ มาฮอดตอนบ่ายครับผม ของเนาะ หาก็สิได้มีเวลามาเบิ่งเนาะครับ นี่ ฮอยกระแทก ฮอยกระแทกกล่องหลายจุดเลย เนี่ยครับ เนี่ย นี่ครับ นี่ อันนี้ก็ยุบครับผม บ่ฮู้ว่าสิมีผลกับไอ้ของข้างในหรือเปล่านะครับ อันนี้ นู่น เหมือนว่ามันทับ กดทับมาครับ หลายฮอยเลย นี่ ตัวนี้ก็แม่น หลายจุดเติบอยู่ครับ กล่องเบ้อเริ่มเทิ่มครับพี่น้อง เนาะ ได้แต่ภาวนาแหละครับ ข้างในอย่าให้มันเป็นหยังครับผม เพราะว่าของมันก็ราคาเป็นหมื่นเนาะ เป็นหยังมากก็ลำบากอีก เดี๋ยวจะได้มาแกะนะครับ เบิ่งนำกันครับผม นี่ ในนี่เขาก็ติดมาครับ ติดมาจากเคอรี่ขนส่งเนาะ เพื่อประโยชน์ของการเคลมสินค้า โปรดถ่ายวิดีโอก่อนแกะสินค้า นี่ครับ เจ้าติดมา นี่ครับ เขาเจ้าสิติดมาให้เฮาเลย ให้เฮาถ่ายวิดีโอไว้ ประมาณนั้นครับ นี่ เดี๋ยวมาเบิ่งกันครับพี่น้อง หนักเติบเด้อครับนี่ จ้องอยู่หลายเทื่อแล้วครับ จ้องหลายเทื่อแล้ว อยากได้โดนแล้วครับอันนี้ พอลดแล้วได้ส่วนลดก็เอาเลยครับ เอาเลย จากราคา 16,000 กว่าก็เกือบ 17,000 เนาะ ได้ส่วนลดโบนัสอีหยังคูปองอีหยัง ลดลงมาเหลือ 13,207 บาท ฟ้าวเอาอย่างเร็วครับพี่น้อง เอาครับ เดี๋ยวมาเบิ่งนำกัน ข้างในสิเป็นหยังครับ กรีดเลย นี่ครับ กรีดกันเลยดีกว่า ปึ๊บ นี่ กรีดเลย กรีดเลยเด้อ กรีดเลยเด้อ นี่ โอ้ นี่ครับ พี่น้องคิดว่าเป็นหยังครับ เดี๋ยวเบิ่งหม่องที่มันกระแทกมาก่อน ถึงข้างในบ่ เอาตัวนี้ออกก่อนเนาะ เอาไว้นี่ก่อน ก่อน ใส่ สำรวจรอบกล่องเบิ่งดู มีหยังกระแทกเข้าบ่ เดี๋ยว กล่องนี้โอเค ก็รอยยุบตรงนี้นิดนึง บ่น่าถึงนะ อย่าถึงใส่ในเด้อ เดี๋ยวเบิ่งกล่องนี้ มันกระแทกมันแห้ง บ่น่าถึงนะ อย่าให้ถึงเด้อ ฝั่งนี้อีก ฝั่งนี้หนักอยู่ ถึงกับบี้ ตรงนี้ อะไร อันนี้ อุ้ย เอามาดีก่อน ไปเบิ่งดู ดีดี สภาพข้างในบ่เห็น บ่ทันเห็นว่ายุบว่าหยัง อ้าว คุณ ของคนหน่อยหนึ่ง อย่าเด้อ ทุนแฮงหน่อย นี่ก็มุม อันนี้ก็มุม อย่าเด้อ อย่าเป็นหยังเด้อ มา เปิดครับพี่น้อง ครับผม เบิ่งนำกัน ป๊าด โอ้ หนักเติบ เอาเบิ่งครับพี่น้องว่าสิเป็นหยังครับผม เปิด เปิดกันเลย นี่ไง นี่ไง โอ้ ตื่นเต้นพี่น้อง โอ้ โอ้ ยุบจนฮอดข้างในอีหลี กำ กระแทกแฮงเข้าถึงฮอดข้างในเลย นี่ ย่นเข้าไปเลย เห็นบ่ครับ เนี่ย ย่นเข้าไปเลยมุม โอ้ อย่าเป็นหยังเด้อครับ เอาออกมาก่อน เดี๋ยวเบิ่งทีละอัน พี่น้องว่าเป็นหยังครับ เด่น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  แทนแทน นี่ครับผม กล่องวางไว้นี่ก่อน น่าสิฮู้เนาะครับ ว่ามันเป็นอิหยังครับผม ครับ มันเป็นลำโพงครับผม เป็นลำโพงมอนิเตอร์ครับพี่น้อง เป็นลำโพงเอาไว้ใส่ในห้องอัดนะครับ ในสตูดิโอเนาะ เอาไว้มิกซ์เพลงครับผม เอาไว้มิกซ์เพลง คัดย่านเพลงเนาะ KRK ครับผม ตัวนี้เจน 4 ครับ รุ่นล่าสุดครับพี่น้อง เปิดเลย เบิ่งมุมนี้ก่อนนี่ โอ้ มันกระแทกมากแบบนี้ เราย่าน โอ้ย แค่เนี้ย ก็จะมีโฟมห้องให้พร้อมครับ นี่ ห้องขอบไว้ ดี เออ ห้องขอบไว้แค่นี้ดู นี่ อันนี้สาย สายเอาไปเสียบ เสียบปลั๊กครับ เสียบปลั๊ก สายไฟ เสียบเข้าปลั๊กไฟ นี่ ของเขาอยู่นี่ โอ้ย ออกบ่ได้เนาะ เทออกก็บ่ได้เด้อพี่น้องเด้อ โอ้ ไปโดนดอกลำโพงซะเนาะ อู้ตาย สิสีกก็บ่คือเนาะ หลุดมือซะเนาะ โอ้ ว้า นี่ คู่มือ โอ้ย อ่านบ่ออกดอกพี่น้อง คู่มือเขา วางนี่ก่อน โอ้ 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 โอ้ย อีหล่า คักแท้ โอ้ ไปกดผิด สิดังตับอีกซะเนาะ ใช่ป่ะ โอ้ ยังบ่คือหมู่คือพวกเด้อเพิ่นน่ะ ดอกเพิ่นน่ะ โชว์ โอ้ย งามเหลือหลาย โอ้โห จุกมือซะเนาะ โอ้ ยางงาม ป๊าด โอ้ โอ้ย สุดยอดของเขาแล้ว สมคำล่ำลือเขาแล้ว นี่ พี่น้อง สมคำล่ำลือเขา งามอีหลี หนัก โอ้ย 5 นิ้วครับตัวนี้ 5 นิ้วครับ ลำโพง 5 นิ้ว ยอดเยี่ยม นี่ ดีเลย มีไอ้ตัวปรับ EQ ครับผมเนี่ย เนี่ย คัดย่านเลย คัดเอาแบบใดแบบใดครับผม นี่ สุดยอด โอ้ย งาม งาม งามกว่าที่คิดเลยครับ โอ้ย ตรวจสอบความเรียบร้อยครับ กระแทกเข้าหม่องใดบ่ ได้การ โอ้ หนัก หนักเลย โอ้ มีฮองมาให้พร้อม เนี่ยครับ ก็จะเอาฮองมาให้พร้อมเนี่ย เป็นไอ้ คล้ายๆ เป็นอิหยังไง เขาเอิ้นหยังก็เป็นสปอง เป็น เขาเอิ้นหยังก็ เป็นสปอง โอเค โอเคเลย งาม งามในแบบของเขาเลย เอ๊ะ แต่ดอกลำโพงไอ้ดอกเทิงนี่ก็เป็นสียุบๆ หน่อยๆ เนาะ บาดนี้ เออ เป็นยุบๆ หน่อยๆ อีหลีเด้นี่ เนี่ย ตอนเอาออกก็ระวังอยู่เด้ครับ เพราะว่าฮู้อยู่ว่ามันเปิดมาแบบนี้ครับ มันบ่มีฝาครอบ นี่ลำโพง ไอ้ดอกเหลืองๆ เทิงนี่ มันเป็นฮอยยุบๆ หน่อยๆ นี่ เนี่ยครับ ยวเบิ่ง ตัวนี้เป็นคือกันบ่ แกะตัวนี้เบิ่งครับ นี่ฮอยกระแทก โอ้ นี่กระแทกเขานี่ โอ้ย ดูออกซะเด้อ อ๋อ เอาลง เอาฟังนี่ก่อน นี่ เบิ่งตัวนี้ก่อนครับ เบิ่งข้างนี้ก่อน นี่ ตอนออกต้องระวังครับพี่น้อง มันจะไปโดนเนี่ยดอก เพราะดอกมันจะเปื่อย เราจะไปจับแบบนี้บ่ได้เลยครับ มันจะไปกดดอกมัน นี่ นี่ ต้องระวังครับ ใส่โดนตอนแพ็คบ่ เปิดไปเปิดไปมันสิเซาบ่น้อดอกนี่ ขอให้เซาเด้อ เนี่ย เป็นฮอยนี่สองฮอยเลยอะ ไป สิไปหาซื้อแถวนี้ก็บ่มีครับพี่น้อง จักสิไปหาซื้อไส หาหลายหม่องแล้ว เลยต้องสั่งเอาครับ เออ ข้างนี้บ่เป็น เป็นข้างเดียว โอ้ ได้การ ตัวนี้กิ๊กเลย นี่ครับ นี่ครับ ดอก 5 นิ้ว KRK Rogue 5 เจน 4 เนี่ย ข้างนี้มันบ่เป็นนี่ งามกลมบ้องดีเลยครับ นี่ อย่างดี นี่ก็ดี เป็นแต่ข้างซ้ายนี่ครับ โอ้ย เฮ็ดได้เนาะบาดนี้ เป็นหยังบ่นี่ ให้พี่น้องเบิ่งก็บ่เห็นหรอกมั้งครับ เพราะว่ามันเป็นแบบ เนี่ย น้อยๆ สองจุด กล้องอาจสิบ่เห็นหรอกครับ แต่ว่าวางแบบนี้ เนี่ย วางนี่สิเห็นเลย ตาเปล่าเห็น บ่น่าเห็นครับ เอ้ย ครับ อ๋อ นี่ครับ งามสมคำล่ำลือเขาละ เอา แค่นี้ครับ ดอก 5 นิ้ว 10,000 กว่าบาทครับผม บางร้าน 16,900 ประมาณนี้ครับ หลายๆ ร้านที่ขาย 16,990 มีร้านนี้ร้านเดียวครับผม ที่ว่าถืกลดที่สุดแล้ว เพิ่นว่าเปิดขายอยู่ไอ้ 14,990 90 หรือ 99 นี่นะครับ ประมาณนี้แหละ จำบ่ได้ ประมาณนี้แหละครับ ได้ลดนั่นลดนี่ โบนัส คูปองแหน่ เหลือ 13,207 บาท จัดเลยครับ เฮ็ดจั่งใดมันสิเซาอยู่บ่ ไอ้ฮอยยุบๆ นี่ โอ้ ตายแล้ว แก้ไขหยังบ่ได้แล้วครับแบบนี้ เพราะว่ามันบ่มีตาข่าย บ่มีหยังหุ้มเลยครับ มาแบบนี้เลย เป็นมาแบบนี้เลยครับนี่ นี่ ต้องระมัดระวังเป็นพิเศษเลยครับ แตะบ่ได้ มือจิ้มบ่ได้เลยนะครับ นี่ บ้านไหนมีลูกน้อยหรือเด็กน้อยกำลังดื้อนี่ โอ้ บ่ได้เลยครับ มือจิ้มนี่เรียบร้อยเลย ครับผม เอาครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ครับพี่น้องครับ บ่มีหยังหลายนะครับ ครับผมเนาะ มาแกะเบิ่งนำกันครับผมเนาะ ก็บ่ค่อยได้ลงคลิปครับผม ช่วงนี้ครับ งานนำงานนำหยัง โอ้ เลิกดึกครับผมเนาะ ก็ยังว่างๆ ก็สิได้เฮ็ดคลิปต่ออยู่ครับผมเนาะ ก็พยายามเฮ็ด หาเวลาว่างอยู่ครับ ว่างก็สิได้มาเฮ็ดคลิปเฮ็ดหยังคือเก่าครับผมเนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับพี่น้องครับ ขอบคุณทุกคนที่ยังติดตามกันครับผม ผมก็ได้อุปกรณ์ ได้ลำโพงเนาะ เอาไปเฮ็ดสิ่งที่ฮัก สิ่งที่ฝันแล้วครับผมเนาะ เดี๋ยวเอาไปเฮ็ดเพลง มิกซ์เพลงครับผมเนาะ นี่ครับ ลำโพง KRK Logic 5 Gen 4 ครับผม แล้วเขาเจ้าอ่านว่าโลกิตหรือโลคิดก็บ่ฮู้ ภาษาอังกฤษก็ได้ บ่เป็นนำเขาดอกครับ ครับผม สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ครับ ขอบคุณทุกคนที่ยังติดตามกันเนาะครับเนาะ ครับ สวัสดีครับ สวัสดีครับ โอ้ หนัก